1. 오늘도 바라는 곳에서 원하는 일들을 할 수 있는 하루를 보내어 감사합니다. 하루 동안에 만나는 사람들 들리는 모든 것들에서 알아차릴 수 있는 기회를 얻어 감사합니다. 언제나 항상 도움이 되고 아낌없이 지지해주는 든든한 분들께 감사합니다. 무사하게 안전하게 운전하고 도착할 수 있어 모든 분들께 감사드립니다. 감사합니다. 편리하고 좋은 환경에서 잠깐의 힐링의 시간을 보낼 수 있어 감사합니다. 차츰 차츰 제자리를 찾아가는 모습에 기쁘고 감사합니다. 더 넓고 쾌적한 환경으로 바뀌어 가고 있어 고맙습니다. 감사합니다. 소중한 분들과 함께 즐거운 저녁 시간을 보낼 수 있어 감사합니다. 하루하루의 시간이 빨리 흘러감에 감사합니다. 오늘도 감사로 하루를 돌아보고 마무리할 수 있어 진심으로 감사합니다. 감사로 하루를 돌아볼 수 있어 진심으로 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 돌아볼 수 있어 진심